ไอ้ยี่แปดสดับออกประมาณคลิปมันเทอร์สโนตีมวยตรึฮะมันกัดตกไงก่อนบ้าจังสโนตีมวยเคยแม่ยี่แปดมวยฉลาดตรึแก่ฉลาดตรึเนาะเคยมีแปดก็ทางกอดตกบกอดทำเถื่อจังมันในตาเยี่ยงขวากินล็อกเยี่ยงยี่แปดเลยจังเนี่ยอัดอัดเมียนเลยนั่งตัดซ้ำยี่แปดจะลองไงเมเรียนทำไมกัดให้อ้อนเมเรียนทำไมนี่กัดอ้อนฮะไม่เนื้อเกี่ยหายอ้อคนนี้ไม่ก็เนื้อมันไอ้ยังจังยืงจับปลาม้านะจังทั้งงานที่ยืงดอกกาดไข่บกฉน้ำจูดโตสะปดสะกระไรปีปอนปรำรอยหกสับบุ้นตอนทั้งไงตีมาไผ่บุ้นไข่ธนูฉน้ำปีปอนมาไผ่จังการศึกษาปีมดลวิปัสสนาธุระพรมแดนกอมสมนอได้สถิตในติตังภูมิกอมสมนอกร้อมคุมกอมสมนอสรกลึกได้แขกกันดาลจังไงนี้ยืงบรรตอการศึกษาเมรียนยืงบรรทายจังเลยนี่ยืมสอลเปลจิตมาเมาได้จังสมนัวจำลายพ้องให้ยืมประตอเมรียนพ้องจังในขนมเมรียนแต่ยืมประตอไงนี่ยืมในยืมปีสัตถิกถากาโปลอมปีสิกไดบอดสัตบุญญาณนะสัตถิกถาสิกไดบอดสัตบุญญาณตีมุ้ยยิ่งคุณยิ่งมาดองไอ้ปัญต้ไงนี่ครูกอดเอาแต่มาดองคลายยิ่งพลิกตีมุ้ยเตสนาสติสลบอดสัตดอยเกเรยาสมได้บานดอลปาเดมอคะสังวรสัลตีปีสังวรสติสลบอดสัตดอยส่งรวมบานดอลอันตรีเตียงปมมวยส่งรวมขนมใส่ละสังวรตีใบปะเรเยเทสติสัลบอริสัตดอย
กริยาสวัยโรคบานดอลอาชีวะปาริสทธิสัลที่บุญปัจเวกขณะสัทธิสัลดัดบริสัทดอยเกริยาปิจารณาบานดอลปัจเจยะสันนิสตะสัลนั้นสัลดัดบริสัทได้ให้บุญอย่างที่มุ่ยเทศนาสัทธิที่ปีสังวรสัทธิที่ใบปาริเยเทสัทธิที่บุญปัจเวกขณะสัทธิហើយក៏យើងបន្តពីអានិសង្សសិល5ពីល្ងាចមិញមានអានិសង្សបន្ថែមទៀតចំនួន9ដែលបានសម្ដែងទុកហើយក្នុងគម្ពីរវិសុទ្ធិមគ្គបានពោលអានិសង្សសិលតាមលំដាប់ទី1កាលណាបើរសាសិលហើយបរិសុទ្ធល្អហើយរមែងកន្លងបង់នៅអវបដិសារៈគឺកន្លងបង់នៅភាពក្តៅក្រក្រហាយណាទី2ប៉ាម៉ោយជាកាណាសិលដែលបុគ្គលបានរសារល្អហើយរមែងធ្វើឲ្យចិត្តនឹងស្រទន់រីករាយអំណរចំពោះសិលដែលខ្លួនបានរសារហើយអានិសង្សសិលទី3គឺធ្វើឲ្យកើតនៅបស្សតិសេចក្តីស្ងប់កាយស្ងប់ចិត្តព្រោះអត់មានភាពសៅហ្មងនៃសិលទី4សមាធិសេចក្តីស្ងប់ចិត្តក៏កើតឡើងអានិសង្សទី5យថាភូតញ្ញានទស្សនៈប្រាជ្ញាក៏រមែងកើតឡើងនៅពេលដែលប្រាជ្ញាកើតឡើងឃើញហើយនៅនាមនិងរូបព្រមទាំងហេតុបច្ច័យរបស់នាមនិងរូបដល់អំណាចនិសិលជាខាងដើមបន្ទាប់មកនៅពិទាសេចក្តីនឿយណាយនឿយណាយចំពោះខណ្ឌទាំងឡាយ5ឃើញថាខណ្ឌទាំងឡាយនោះជាទុក្ខជាទោសឃើញថា5នៃខណ្ឌហ្នឹងគឺវាជាមេនៃសេចក្តីទុកទាំងឡាយទី7វិរិយៈសេចក្តីត្រេកត្រអាលចំពោះបញ្ចកាមគុណទាំង5ឬក៏ខណ្ឌទាំងឡាយ5ក៏រមែងទ្រោមចុះវិរិយៈប្រជាដំរេកដល់ទី8វិមុតចិត្តនោះក៏រមែងរួចស្រឡះចាកគ្រឿងកង្វល់ដល់ទី9វិមុតញ្ញានទស្សនៈប្រាជ្ញាឃើញជាក់ច្បាស់ថាខ្លួនបានរលាស់ខ្លួនចេញចាកនៅអាសវៈកិលះហើយអញ្ចឹងសិលឹងវាជាហេតុជាបច្ច័យតគ្នាដែលជាអានិសង្សរបស់បុគ្គលដែលមានសិលអញ្ចឹងហើយបានលោកថាសិលឹងទុកដូចជាជើងត្រសិលឹងជាគ្រឹះនៃសមាធិហើយសមាធិជាគ្រឹះរបស់វិបស្សនាអញ្ចឹង3មុំហ្នឹងវាប្រស្រ័យគ្នាសិលជាហេតុជាបច្ច័យញ៉ាំងសមាធិឲ្យកើតសមាធិជាហេតុជាបច្ច័យញ៉ាំងវិបស្សនាឲ្យកើតឡើងអញ្ចឹងនៅក្នុងដំណើរទាំង9នៃអានិសង្សនេះគឺវាមានសិលនៅក្នុងនឹងជាបច្ច័យជាអានិសង្សដល់ទីបំផុតនៃវិមុតញ្ញានទស្សនៈនឹងឥឡូវនេះគ្រូអត់តន់បញ្យលមួយមួយទេគ្រូចង់និយាយពីកំណែយើងមុនសិនណាកំណែការខ្វះខាតរបស់យើងមុនសិនហើយចាំយើងស្ដាប់ការបញ្យលបន្ថែមនៅក្នុងមេរៀនថ្មីអញ្ចឹងសំណួរទី1មានន័យថាការអប់រំទូលមានមានប្រមាណយ៉ាងសំណួរទី2សម្ដីល្អនិងសម្ដីមានប្រយោជន៍មានប្រមាណយ៉ាងទី3អានុភាពសិលមានប្រមាណយ៉ាងដល់តទី4តាសមាធិមានប្រមាណយ៉ាងគឺវ័យខ្លះអញ្ចឹងហ៎ឥឡូវសំណួរទី1ធ្វើកំណែអញ្ចឹងមកពេលខ្លះបានថាការស្ដាប់ក្នុងពេលដែលយើងស្ដាប់គ្រូបញ្យលពេលខ្លះយើងអត់បានកត់ពេលដែលស្ដាប់ហើយពេលខ្លះបញ្ញាយើងចាប់អត់បានវាទៅជាភ្លេចហើយអត់បានស្ដាប់សារឡើងមកវិញបើសិនជាយើងបានស្ដាប់សារឡើងមកវិញប្រហែលជាយើងអាចយល់ហើយនៃនិយាយតាមានទូរស័ព្ទហ្នឹងអាចបើកស្ដាប់ឡើងវិញបានស្ដាប់តាម YouTube ក៏បានវាយឈ្មោះគ្រូហ្នឹងក៏បានដែរដាក់ទុំវចនាមកបើអត់ចេះវាយភាសាអង់គ្លេសហ្នឹងទេយើងវាយតែពន្លឺវិបស្សនាមកក៏បានដែរក្នុង YouTube ហ្នឹងចេញមកហើយយើងស្ដាប់ទៅហើយការអប់រំនឹងគ្រូនិយាយ
ประหายจะประมาณทั้งไงมนได้ในยี่ปีสั่งได้ได้หายตามยางขนมจันล็อกขนมเมรีนนั่งครูประท้ายการอบรมนั่งครูบานยี่หรือก็สนับตามเฟซบุ๊กไลน์ยังลางวิ่งกับบานได้วิปัสสนามันตาในบทนั่งไอสนับลางวิ่งฉันในขนมการอบรมนี้บ่สรบตั้งวิมีนบูนจางครูทรอบในเยื่อเรื่อยตีมุ้ยจะน้ำมาสานี่เยื่อมาดองเตี้ยนอ่ะจำตกอ่ะก็มอยพลิกกัดอ่อยต้อนตีมุ้ยคือก้าอบรมตูลเมียนจีละกันนะครูซาเนี่ยตีปีก้าอบรมตูลเมียนจีละกันนะโบกุลตีใบการอบรมตูลเมียนตามเลขคณะสลาเรียนหรือก็ตามเลขคณะวัดอารามตอนตีบุญการอบรมตามเลขคณะสังกุมจังบุญนั่งไอการอบรมได้กระดับในขนมตื้อได้ในการอบรมตูลเมียนเนี่ยจะเสตตอนนี้เยอะๆแล้วด่ามุ้ยครัวซาใช่ไหมเนี่ยให้ไทม์อบรมมาครูเซกัดกัดเอาครูซาบกุลสลาหรือวัดอารามสังกุมไทม์คนไอ้มันนี่ครูจะเซเอาโกลการอบรมจิตและคณะครูซาการอบรมจิตและคณะบุคคลการอบรมจิตและคณะสลาเรียนหรือก็วัดอารามการอบรมจิตและคณะสังสังคมฉะนั้นการอบรมนั้นคือกระดาบในโจมาคือมีแต่บุญนั่งเองได้จิตการอบรมนั่งความประทับปีอบรมเมาปีมกปีมกเมาสุดท้ายกระดาษเขียนยังไปออกพอจังดั่งม้าอบรมครูและคณะครูซาอบรมและคณะบุคคลอบรมและคณะสลาเรียนหรือกวัดอารามหนึ่งอบรมตามและคณะสังสังกุมจังดาวตะเมียนฟื้นข้อบ้านเมียนจำไรตรึงให้บัวนั่งครูทรมเย่ๆมะครูซัวมะทรมทรมปันแต่เพลิดเพลินจังบานรอลสมนูได้ครูดะวิมินใบจะน้ำไหมตีมุ้ยสมนูขนมเมรีนตีปีสมนูได้ครูบานปัญญลหายตีใบคือสมนูเอายิงเกิดคล้วนไอรอสมนูได้ครูซัวมีนักใบนั่งได้จิโกลสมนูคละครูซัวขนมเมรีนสมนูคละครูซัวนั้นขนมเมรีนได้ครูกับปงตายปนยลหายสำนวนคลักคือครูได้เอายืงกึศได้ปัญญาคลุ้นคลุ้นไอ้จังตะใบนั่งเตะรอสำนวนแต่ครูสู้ดำใบเอายืงฉลาดมาจังบางยังเพื่อสำนวนเพื่อจำลายนั่งดำใบไอ้แต่ครูได้สำนวนจำลายขนมเมรีนได้เจตเรียนแต่หายเจตได้สำนวนจำลายรอเปลี่ยนโดยสายก็เอายืงพลิกหายเอาไว้แต่พลิกยืงเตียนเวียนมาวิ่งได้เหมือนพลิกยังไงนะแล้วเตียงเมาไปยังมอยเพลย์หลบสนับไปหลบตาด่าเธอลมฮัทเงิดชิงแต่บ้านก่อหยิบแปดมุ้ยบ้านก่อจอบสมนูนั้งเกินจะเซตร์บ้านก่อจะนำตกไปครูไปยลนะปัญญาในคว้าตอนขบและคณะในสมโนเซงนะจังเวียนคลังเวียนซอยทอมดาที่เวียนอ่ะคลักยิงเจ๊ตื้อเธอเถื่อท่าน้ำเจ๊เธอเข้าไปทอมดาเวียนไอ้ตักโจตักเนียบรรทุกเวียนลาวเวียนจ่อเวียนนาบานโซนมวยพองต่างเธอบรรทุกหลอดมาต่างเธอสมโนจำลาวนะเวียนนาบานโซนมวยซองจะมาสะบรรทุกควานนั่นจังเมียนไอ้เธอปะบาอาทิตย์บานไอ้ทับปัญญาบ่อยเยื้องบานจับบานกรอนบ่าย
นะจังตัวนั้นนะจังการอบรมนั่งสลบมานั่นคือวิมินละกันนะนั่งบาตอนได้ประสดับสดับเมาจังแหละกันนะการอบรมนักน้องสกมายยืนนึกวิมีนบุญแหละกันนะนั่งนะบุญสนทานนั่งนะบ้านแต่รอไงนี่ทำไมนี่ครูบ้านเคยตามเฟซบุ๊กตามบันไดสังคมหนึ่งตามยูทูบคลาสได้เกิดขึ้นจะรักและกันนะบอกขมายยืงโจจัดเมื่อเรื่องจังอะไรนี่ขนมปัจจุบันเคยทาเตียงเนี่ยบู๊เตียงเนี่ยมันบู๊เกณฑ์นามคือดาสมดายจีวิตโอคลิปใครบุญดับหนึ่งตีบุญดับหนึ่งตีเปลืองอับรมไอตะวิ่งได้ซ้ายได้ซ้ายในเยี่ยตรองอักใจมือมุกใจสดับไอ้ดาสมได้จังมันไอ้พวกเย็นนี่โจจัดเออสมได้โจจัดปัดเด้ดาสมได้มาไปโจจัดมือโจจัดเกิดดาตัวกับซัดดาตัวเตะตอบคนนี้ดาตัวมือเงยคนนี้งั้นแล้วคลิปวิดีโอเจนเฉินดาตัวซับบราสทอดาตัวมือเงยคนนี้ดาตัวกับซัดดาตัวตักในดาตัวมือเงยกีเวทีโจจังไงนั่งนั่งขนมเละกันนะอบรมตามสองสังคมนั่งไงตอนเกิดเคยเอริยาบัดจะรักบอกขมายยืนนึงบางมานั่งคือโจชัดจังดังเอื้องนั่นมองจังไอ้บัดบางเชิงม้าโอวีโรตะเรื่องนั่งไงจังบารองไงเกจับดามฝึกคลิปเอื้องใครมาดำใบอบรมจังมาเคยทาอาการอบรมตามเละกันนะสังคมนี่ก็วิจิตรในมุ่ยสำคัญนะหายประชีพรอดต่างออกนี้ก็หาทัชีเก่าเสการะบอสองสังคมประชีพรอดได้รู้ในขนมปัตเต้แต่งมูนั่นนะยังหาทัชีเก่าเสการะบอสองสังคมจังบาการอบรมขนมสังคมนั่นอ่ะเวียดเมียนเพียบตรำเตยล้อเก่าเสกานั่งอดอายหลุดลอกบานเลยรูปเรียงกายบ่อยยืงเวียงงอบเก่าเสกาไอ้มวยยังไม่ตื่นนะรูปเรียงกายบ่อยยืงเวียงงอบเก่าเสกาไอ้มวยโดยยืนน้ำเย่จังไปคลาตื่นก็คลาสปูช่างคลากับปกช่างคลากับบะช่างนั่งเวียตื่นจังดาไปกายบ่อยยืงนี่เวียงมีนปฏิกรรมเข้าเพราะกระไดตาเวียสูงเลยก็สูงเลยอันนั้นจังจังในขนมกาอบรมนี่จังบ้านบางยังในเย่ปีใบใจแหละกันนะขนมการู้ในขนมปัตเต้มุ้ยยังจะสนับหรือเปียเรื่อยเรื่อยไปเชียร์โปรรอดนั่งโปรเชียร์จนมาเนาะโปรเชียร์โปรรอดนั่งโปรเชียร์จนหรือไอ้เปียนั่งนะประชีพรอดนั่งประชีจนเขาเนี่ยไม่ประชีพรอดนั่งประชีจนแม่นเถอะแม่นประชีพรอดไม่ได้ตะกดอกรอดแต่มูลเถอะนะเย่ตาตลอดเลือดเปียนั่งประจำไงประชีจนภูมินี่สระนี่สระนู่แม่นะตลอดเลือดเปียต้องอ่อนนั่งตามยังยลทักโดยตะคณีสมัยตะสาธิณรอดเด้วีมันโดยคะแนนเตเปียนังยังขอนหาวมาไปเจียโปรอดนังประชีชนประชีชนบ้านในท่าชนได้รู้ในขนมประเทศเราแต่ปลรอดคือกำลังสโนลขนมประเทศนั่งอ่ะป
ปรอดนั่งเชียร์กำลังแต่ยังหาทัดเชียร์สอดตรงระบบโปรเตสจีดได้เชียร์มันอายขวบบ้านหาแต่ปรอดโดยกองปนเลยปรอดนั่งเป็นไอ้จังจังอ่ะปรอดนี่วิลเลอร์ปรอเชียร์โปเลอร์ไปเชียร์จนนับตอนนี้จังกำรัดปรอดนั่งคือเมียนจำแนดังปงปูเมียนกาโยดังหล่ออบรมหล่อดาวตายไปเชียจนนั่นคือจีจนสมัยรู้ในธรรมดาเนี่ยไม่ในจังไงประเทศเห็นจะเหม็นเต้าก็เห็นจะมวยเต้าบ่ประเทศมันเห็นก็ให้เต้าอันนั้นไปเชียจนไม่โดยคณิตนะบางกิปราเปียธาปลรอดรอดนั่งไอ้จีกำลังนั่นจีกำลังอ๋อด้วยอ๋อไอ้กิปราเปียปลละก่อดับเลยเปียปลละก่อเมื่อไหร่ทำให้ปลละก่อนั่งไงเนี่ยคือการดอยก้อมลังจังน้อมปลละก่อเตอมาเล่เตอโกเร่เตอจันหรือก็เตอประเทศนาเตอไทยจังน้อมปลละก่อน้อมกำลังนั่งปลลังเตอทเวกาดอยกำลังนั้นตามบรรดาประเทศเซมเซมเห็นยังน้อมปลเตอเกมันบานปราเปียทานน้อมปล่อยเชียจนเตอเตเกปราเปียน้อมปลละกอตือนะตอนนี้ปลุกปุ่นนั่งเชียร์กำลังแต่เต้าแต่เฟอร์กาในประเทศนั่งบะบะชลองเต้าแหลกนะเตสิจอธรรมดาไปเชียร์ปลอดขมายบ้านแต่เตสิจอไปเชียร์จนขมายนั่งแต่เตสิจอขาดในสก๊อตในประเทศนู้นจังไปข้อคนนี้จังจังมาหางไอ้นี่ยืนนี่เวียมดังทับบานปลประมาณได้ยังนี่เบียมดังแต่ปลก็ดูใจปลเสียได้หรอไงบอกไงปัญญาเวดโดยเชี่ยเนี่ยมันเนี่ยโดยจิตไงเหียบเล็กอ่อนไรไม่เธอไหมปิจิชนยืนยิปิจิชนสมัยรุ่นนั้นตามภูมิสตรธรรมดาดับปอรอดนั่นคือสำนักจะเลือรอดได้จิปโปลจีกำลังสนอระบบประเทศชีตสังคมชีตจังบันกาอปรมนี้วิจิกตามุ่ยสำคัญนะขนมบันดาในกูซานในยีรื้อยๆจังขนมปดาประเทศได้เกคลังได้กูยีจังไงโดยไงมันจำเปียคุณยายประเทศคลังเป็นใบดิมมของปศาสนาแต่อาจจะเรื่องมอมคลังบ้านปศาสนาเป็นมมใบเหมือนเนี้ยมมสัลมมสมาธิมมวิปัสสนาบ่อดมมแต่ใบนังเตปศาสนาอดคลำอดคลังเตตามวัดอารามก็ได้ยื่นเนี่ยปศบอสัตแต่อดมีนพอแต่ใบนังอดมีนคลำปศาสนาเตปิโคซองก็ได้บูไฮมันบานตรงเซลสมาธิปัญญามันชุมทามีนคลำปศศาสนาเตอดคลำอดคลังเตอจังจังขนมสังคมเชียดนั่งก็จังได้คลังเตอบ้านจับปลาตีมวยนั่งคือวิสัยอบรมคลังวิสัยอบรมคลังตีปีวิสัยเซตแต่กันมุมตีปีวิสัยเซตแต่กันมุมตีใบวิสัยโยที่จังมุมแต่งใบนั่งโดยขณีบาสันจิกาอบรมซาวิมนุษย์อดซาวิมินจำแนกดังเธอไม่เติร์ดจำแนกดังบางการเสตกระเชียดกาเต้อตาหัวเต้ตียังสมัยเฟอร์สไลจังบักมินจำแนกเฟอร์ก็อับบานพอสไลได้ยังบังยี่หัวซีเฉินได้ไหมเนี่ยยังยี่แต่ปั้นนั่งเติร์ดำดำน้ำก็ได้ก็อดมีนไปใจก็ได้ดำดำน้ำอดบานพอลที่อดตัวหัวจีมันจังจังการอบรมนั่นคือในกำปูลดาวมนเกียขนมสังคมเชียร์นะการอบรมบ้านการอบรมหายมีนทนเทียนมโนหายเศรษฐกิจนั่งรังม้อมกำลังโยเทียกำลังกองตอบรังม้อมนั่งสังคมเชียร์นั่งคลังไงเนี่ยสังคมเชียดนั่งคลังโดยยีทรับเธอสองเดียไอ้วันยีนะยีวัดเทยีสิพาดรับเธอสองเดีย
ส่งเดียบปัจจุบันจีมหามนาตีดิตีบุญนะขนองสกอลโลแล้วลางนาตีปีไอตีใบนาตีไอดินาตีบุญทำไมเมื่อปอมีนกรรมดิตีบุญดิตีบุญดิมหามนาตีบุญตีมวยอเมริกตีปีจันนั่งไงตีใบญี่ปุ่นตีบุญอินเดียนั่งไงยืงเคยทาประเทศใดครั้งคือมีมุมจักรานใบหนึ่งเคยญี่ปุ่นประเทศเกี่ยครั้งโดยสารไอ้การอบรมคิดปุ๊บกำลังปลรอดบอกกี้มีกำรัดบาปทอกปุ๊บยืงใบยี่ต่อประเทศง่ายยืงเมื่อต่อเวียดนามได้จ่อประเทศเจ็ดคางยืงการอบรมบอกเวียดนามเกี่ยครั้งอ่อนยังเมื่อแต่จำนวนหนึ่งคณะสอบการที่พระองค์ปวดตื้อสเตย์มวยกำลังปกติจิตพ้นคือเหมือนเป็นตื้อสเตย์อาจารย์ร้านนะเห็นที่ทำเออสั่งเป็นปกติจิตพ้นบางคราวที่จะต้องทำพุทธศาสนาในปกติหนึ่งการโดยหากคราวนี้ได้มันในการเป็นปกติจิตพ้นตาแต่ตามพุทธมองหาหลังมีการการครูในทวีกรรมวิธีวิชุในสถานในวิชุอาเซียคเนมีนกสูงจำนวนหนึ่งสุดท้ายไอ้บันปฏิจจปนคลังหายจปนนั่งการปศาสนาได้ถ้าคือมีนรูปมนต์แบบไม่บันจปนนั่งเกี่ยคลังหลับมีนกสูงครูการในวิชุนั่งได้หรือนั่งโดยจะสอบเลือกกลางแบบนั้นนะจปนนี้บันยี่ตื้อการปศาสนาหายการโยดังบ่าวิสีจำเริ่มปีกาธรรมนุษย์รู้นึกปราประยชน์อย่างปัจจุบันนั่นคือคลังมองจำมาทำเปรเวลีระบบจปอนนี่หาทำเปรเวลีดีขมายจันยีทำเปรเวลีจีมีปราจังไงยังไงนี่เปียสลาวขมายยีนักบานสดใจเนี่ยสดาปีนี่ปัจจัยการอนุวัตคืออัดเตเหมือนเปรเวลีจีมีปราได้ยังนี่ใจจำได้กิจใจจำได้ที่นี้ถ้าปัดใดอะไรโยรันไตรสังกับปูก็เยได้ใจจำน้อยกาครอใจจำได้กาเนี้ยเมียนตรงใดของพุทธศาสนาก็พุทธสมัยจังได้กาอ้อยปัญญาคือชี้เนี้ยกาอ้อยเตียงปูตรงใดพุทธศาสนาน้องสังคมขมายยิงก็จังได้จังมันกาปอดกาอบรมนั่งจังบ้านสังคมขมายยิงกันลองม้ามันอายเคลียดง่ายปีวัดอารามบานเตเนี่ยตัวใบเมียนสลาเรียนก็ดาวิปันไตกาอบรมตามใบประพุทธศาสนาก็ยิงมันอายเจ้าบานได้รู้สังคมกาอบรมครองสังคมเบียเมียนกำรัดทั่วอ้อยมนุษย์ปรังไพรปันไตทั่วอ้อยมนุษย์โลบหล่นอัดเมียนสังเมียนสลาท้อก็หนอท้อเตอัดสังเกอย่างเช่นการอบรมมวยเทียดในปุถุนี่คือเพื่อเอามนุษย์มีนสละท้อคนละท้อจริยาท้อได้มันอายขวบบ้านจังบ้านเราโคตรดอกไม้เยอะนึงบ้านเป็นโจรปุถุศาสนานี่ถ้าเชื่อศาสนาเราบ่รอดแต่รอดนั่นคือเตาไต่ระซาเตาไต่เลือกดำดำกลางได้เคยไปย่อยการอบรมหนังจังบ้านกรุณาเย่มาเป็นท่าการอบรมนี่กตาวัดอารามนังสลากตาสองกลุ่มฮัตไอ้บ้านเธออบรมตามเดียสังคมได้ปลุกมนุษย์เยอะบางเพนเคยตระเชี่ยลือแม่เนี่ยมนแก่นั่งไอ้จังกระจอกตู้ตู้หาทีวีนั่งอะไรนั่งตู้หาสังเมย์ตู้ซับกบกระเป๋าคลาดมวยคลาดปีคลาดใบเนี่ยมันทานในเตี้ยมันทานในได้มันทานในเวียเสร็มทานเลยจองท่านเอาทานเลยดามสบายโอ้โหวิ่งโอ้โหวิ่งครบเปิลเฮ้ยเนี่ยจังบาสันจีปปอนปอระเมียนขนมสังคมนั่งไงสายปีกาอับรมล้อมันนั่งเว็บบังโฮโจนกับนัดล้อไอ้บาเคยล้อลือล้อมันจังปันใต้บาสันจีบันไดนั่งเมียนเพียบมันล้อสายแต่เรื่องมันล้อสังคมนั่งเว็บอย่างไหมอับรมมันล้อเว็บเตาจีโร่ลุยเธอไม่กล่าวเต้าดูใจจังบ้านขนมกาอบรมนั่นคือสำคัญนะสำคัญตามยะสังคมผู้ไอ้
มนุษย์มันแม่นรู้ในกลายสังคมไม่คือรู้ในขนมสองสังคมมันจังให้บ้านการอบรมขนมสังคมนั้นชีกตาสำคัญมั้ยแต่เติมมีอ๋อสังคมให้อบรมตามศาลาเรียนให้ครบกำรัดให้อบรมตามลักษณะครูซาจังอ่ะเรื่องลักษณะครูซานี่ครูซามวยมวยคือเต้าแต่เมียนจะได้ขาดหมองคือเต้าแต่เมียนจะหมองตายีมาได้แบบปกไปได้ปะปนโกนเจ้าคือเต้าแต่อบรมขนมจังกามครูซานี่คือเต้าแต่เมียนการอบรมนั่งไงมันอายเปิงไปแต่เลือดสังคมมันอายเปิงไปแต่เลือดศาลาบ้านนี่ไหมอาบ้านนี่ฉันการอบรมนั่นคือบาสันเจียติฮอติคุณยิ่งไม่ทำสังคมนั่งหล่อยังเป็นไอ้ยังอัดผัวยี่ปั้นปลาสังคมนั่งอัดหล่อยังผัวยะก่อนยังชาวยังกัวซายังมันดังตะโจปัญหาไอ้คลาคกาเป็นโจมาขนมสังคมนั่งฉันบ้านยังอบรมขนมจึงกำกัวซาเราโฮดตอนเนี่ยคลาในเย่ท้าพัดได้ครูนปีสังคมทูจัดจราอันตีต้องทำไงมันนะเราลื้อเปลี่ยนเคลียดง่ายปีสังคมทูจัดเชิญไม่บางแก่ยี่ช่างปลุกจากมหาธาเพียบจะบกจะบอลจราอันขนมสังคมมนุษย์อัดใส่เมียนคนอัดทอมมนุษย์เมียนเพียบเก่งแบบบ้านเมืองเงี้ยขี้ประมาทขี้ให้เพียบจราอันมนุษย์อัดมาในย่อมก็แต่ปีไปยาวจะเรียนเรียนครูนกาพัดดาวดำไล่เอาขี้กาช่วยขี้อัดใส่เมียนเลยมันช่างไหมอาศัยเมียนเราจังยื่นจับตามขนมครัวซาปังรังครูนยื่นขนมครัวซาบุยมวยใหญ่จังมาห้องไงนี้บัสันจะครัวซาหน้าปังรังครูนไอ้บ้านคือขนมครัวซานั่งซอกไอ้ซอกมองซอกเชิญปันบอเต้สังคมโอเตียนคลางทัวไอ้เพลิดเพลินเล่นสนับขี้ไอ้บ้านไอ้เต้าไอ้ตะเปรย์ตะปะได้เก่งยิ่งจังให้ตรังจมหน่อยจังให้บ้านและคณะกาอับรมจีและคณะครัวซาคือเต้าแต่เมียนมวยเตี้ยอบรมตีใบแหลกคณะบกกลอบรมยังไม่แหลกคณะบกกลไม่ต้องบกกลก็เปียบกกลเลยบกกลสำนักจะเริ่มมาเนี่ยให้อบรมไม่ต้องบกกลมาเนี่ยบางอย่างยัยตั้งเวตีมวยคืออบรมขลุ่นไอตีปีขนมตื้อได้ตื้อได้ขนมตีนี้การอบรมจมูกบกกลิบานในท่าในเย่จมูกบกกลตายมาเนี่ยต่อตุลตีฮอขนมขู่ซาเยื่องเยื่องตีฮอนะละอ้อต่างอ้อปันตายเมียนมวยเข่าจังอ้อเตอร์ในเย่จมูกเนี่ยเซ็งเย่ตามมวยเนี่ยเข่าน้องอ่ะนับตอนนี้ต่อตุลหามาเย่ปีเนี่ยน้องอ่ะน้องต่อตุลได้ไปลามรับเธอการขนมอังกับเพียบมันจังไงเป็นคลาหาวมาต่อตนยีคดีขนมปอกมาเนี่ยไอปีเนี่ยต่อตนเนี่ยอันยีจีซาที่น่าเอื้องคลาดับตอนนี้อันยีจีซาที่น่าคือเธอในยีต่อตนเนี่ยอันนั้นอ่ะกายปลายกับพวกกับห้องคลาอันเธอในยีอ้อยจริงจีซาที่น่าไอคือยีกายปลายต่อตนเนี่ยขนมแปลวินัยขนมปุตศาสนาก็โดยเนี่ยจังได้การอบรมคลาหาท้าบัตรสันจีบิข้ออังนาเธอข้อป้องหลอกหาวมาสต่อตนหากมองในยีบัสันเจียนในยีมันสับเทนายนอมบานเทบานในยีเจียซาเทแล้วน่ะได้เปียกมาจึงมุ้ยนั่งหาตาสลัดท้อตุกเกตอยู่หอยเกย์ดับตอนนี้ตุกเกตอยู่หอยเกย์ก้มเคยไอ้ติ๊กคอยติ๊กจับตาดาวยีปาดนาปาดในเจออัดเทดับตอนนี้งั้นนั่งไปเติมปัทไทยมันเทได้จังอาคาอบรมแหลกคณะบกโก้ด้วยปัทเทียนกรมฮอนปัทเทียนกระทรวงมันตีนามวยบกโกนจากกรามบังกรอบนาเธอเขาอัดเถื่อนในเย่ขนมอังไปจมไม่ประสันจีกางเงินนั่นไปเขาจีแหลกขณะบกกลละอัดเตาเลิกมาขนมอังไปจมในเย่เต้นับตอนนี้จังอังไปจมเย่แต่ปีกางเงียบพอดปีกางเงียบจับเย่บานหาบกกลลงมาโจลโปรมาเย่ต่อตัวจมวยประเทศนึงเมื่อไอ้นั่นไปยางไม่ขยมเนี่ยตามดังมาไปเจให้ในเย่มาดังหายนายนอมต่อไอ้แก่มาให้จอบเตาเรื่องนั้นหักโดยจีขมิ้นไอ้กาลังนับตอนนี้บาสันเจียนในเย่นายน้อมต่อตัวให้มันสนับทิศบ้านประเทศนั่งเก่งเย่ขนมอังกับเพียบแตงโมทานเนี่ยกวาดนั่งเอาไปเจ๊โคเจ๊กับเก่งลุยกรมคนในเจ๊จังขยมบ้านนายน้อมมาดองจีปีดองให้อัดบ้านนี่จังเนี่ยต้องออกนี้แต่ดังแต่ประหยัดอันนั้นไงให้จะไปคลาสยังนายน้อมต้องไปรอไปจับออกต้องไปเมียนไอ้กอดเมียนไปหายไอ้เถอะ
ปคลาสมนุษย์ยืงไปคลาสอย่าทำเงียนเพียบขมาเอ็นนะอย่างนั้นนะยิงขมาไม่จงการคนติดตัวยีกระดาจะนมจะน้อมกี้ยิงขมาไม่แม่นะจังระเบียบในยีนั่งจังอ่ะจังการอบรมนั่งคือจังระเบียบในการอบรมจังครูสำหรับใครมาเว้นท่าครูทรับในยีเรื่อยเรื่อยหายปัญตาสำหรับความท้าการอบรมนี้มีบุญกระตาสำคัญนั่งไงตีมวยคืออบรมแหลกนะครูสาอบรมจีแหลกนะบุคคลอบรมจีแหลกนะตามสลาเรียนหรือกวาดอารามโดยพวกเยอะนี่ก็ปงขนองการอบรมในตีนะน่ะตีวัดอารามอะไรอย่างนี้ให้ทรัพย์โจสลาได้ไปมนอบรมไหมถ้าทรัพย์ได้ปั้นแต่กับรัฐโยดังเสงด่าแล้วโจมากาอบรมนี่กับรัฐโยดังเสงอย่างนี้อ๋อการอบรมจีละคณะสังสังคมตูเตอร์และคณะสังคมนั่นคือตูเตอร์จังนังกายหลายข้อข้อไปเยอะนะจังสังคมทางบ้านจังสมโนตีมวยโยแล้วนะสมโนตีปีสำได้ละอ้อนั่งสำได้เมียนคล้ำสาหลายนั่นคือเขาต้องอ้ออัดเมียนอัดเมียนตรายจำไอ้ตรายบานเปียกกระดาลตรายบานเปียกกระดาลแล้วสำได้ยังยี่ปีเรียนสามมดยังบานก็สำได้ละอ้อปรามยางตีมวยในยี่ขนมกาลกูตีปีในยี่เปียปัดตีใบในเย่สุพีบเรียบซาตนพลนตีบุญในเย่เปียเมียนปลอยาวตีพรำในเย่ดาวเมย์ตาชัดจังสำนูได้ครูสูนี่ตามปตสูขนงสำได้ละอแต่งพรำนังปันแทขนงในนั่นคือเอาบ่ใบอาพรำนั่งเจงจีปีอาละอให้นางอาเมียนไปยาวปั้นได้นักนองปรามน่ะแล้วกลุ่มใบเอาอ๋อแล้วสมัยหล่อสมัยในยีปีรู้เรียบซาเนี่ยสมัยในยีขนมกาลกูสมัยในยีดอยเมตาอันนั้นอ่ะสมัยหล่อยีดอยเมตาเมตากาลกูไอเรียบซาจังใบนั้นคือเชียสัมได้ละอ้อปีเตี้ยคือเชียสัมได้ได้เมียนคล้ำซาเปี่ยปัดนังเปี่ยเมียนปลอปลอยาวจังปีนังไงอ้อเปี่ยเมียนปลอยาวจังยังตีฮอถ่ามนุษย์เมียนปลอยาวคือมนุษย์เมียนดำไล่เมียนคล้ำซาดามเชื่อได้เมียนปลอยาวคลังเชียงเก๋คือดามเชื่อได้เมียนคล้ำแม่นะมันไปยาวจริงเกี้ยวอ๋อสำได้ปัดมีนคลำซาจังสำได้โรยเรียอัดไปยาวเชียสำได้อัดคลำซาสำได้ข้อกาปัดเชียสำได้อัดคลำซาจังสำได้มีนกาปัดสำได้มีนคลำซาหนึ่งนังซ้อไอ้คำรายรับออกปีใบตมโปนั่นแต่ขนมนังซ้อนะแล้วแกกรุ้มใบเอาไอ้ตีดดับใบเอาชั้นบ้าแล้วนี่เปียปัดกระดาบแต่เลื้อสมัยได้มันมุสาในเย่เอาไว้แต่ได้จะเปียปัดเปียประกอบสมัยเมียนปลอประยาวสมัยไอ้เมียนประยาวขนมตีนี่เมียนใบประยาวไปจะบ้อนประยาวประโลกประโยชน์ประนับเปลี่ยนนี่อาตประโยชน์ตัดทะทำกัดทะประโยชน์ประโยชน์ปัจจุบันสามประยัดกัดทะประโยชน์ประโยชน์ประโลกตัวพบขังหมกเชิดขังหมกปรมัตถะประโยชน์ประโยชน์ดอลลาร์คือประโยชน์ขนมประนับเปลี่ยนจังเปี่ยได้เมียนประโยชน์นั่นคือประโยชน์ใบนั่งในเย่ขนมประโยชน์ฮะประโยชน์ปัจจุบันดกใจจริงๆบุญเตี้ยนั่งใบนั่งใจใบเต๋ออ่ะนะประโยชน์ปัจจุบันใจจริงๆบุญประโยชน์ประโลกใจจริงๆจะบุญเตี้ยประโยชน์ปัจจุบันได้ยึดครอบสนับครูใหญ่เรื่อยๆอย่างประโยชน์ปัจจุบันใจจริงที่บุญที่มวยอดทานอสามปฏิดาลพร้อมดอยกาพี
ยิมตีปีอาระกสามปฏิยดาพร้อมโดยกาเรศาตีใบสมัยชีวิตากาจินจำชีวิตสมาตีบุญกาลยานมัตตาคือเมียนมัดหล่อจังสมัยเดเมียนไปยาวนั่งไงในเย่อเกย์ปีเชื่อเราเกย์โอซาเกย์คำปรังฟือกาคำปรังเรียนโซดนั่งสมัยเมียนเพราะประยอยมวยเตี้ยสมัยประกอบด้วยอรักษาเมตีนในเย่อเจเกตเจทายดาซาทายตอมตรอบสมบัติกับอ้อยเคียกเคียกับอ้อยฮือฮาฮูไฮตัวประมาณเคียกเคียจังอ้อยเจทายดาซาตรอบสมบัติได้ได้เมียนในหล่ออ๋อตีใบสมัยชีวิตากึ่งในเย่อ้อยเกย์รู้นึกประกอบด้วยสิ่งใดหล่อสัจจะรัฐอ้อยเกย์เมียนดำนารู้นึกจริงจำชีวิตสมารู้นึกเมียนมีเมียนประตรอบสมบัติมาจริงจำเมียดาใบดาตุ่มนุบบุ่มรองโกนใจเฟือบอลเฟือโกสอลอันนั้นสมัยชีวิตาอ๋อก็ระยะนมัตตาจีเนะมีนมัดล้อในยีนายน้อมขนมมัดล้อเอาเกลี่ยบังเครื่องอบายอย่ามกเอาเกลี่ยประพฤติดาขนมพลอยล้ออันนั้นหายชีสมได้มีนประโยชน์ขนมปลาเจาะเจาะบอลอ๋อสามประจิกัดท่าประโยชน์ในยีชีประโยชน์เอาเกลี่ยท่ามโนยืนนี่โอ้หายคือดังอัศลาไปดิคูซาเยรื่อยๆแล้วเจียดังดังทำหูหายเจียดังดังทำมันรู้หายกาดนังสลับจิตีบอมพอดจังตนตั้มนังมนุษย์ได้รู้โรปรังหายตีบอมพอดอัดเมียนไอเตสลับเตอคือเตอได้ไอจังเมียนแต่บอลนังบาปเตอจิมวยเตจังในเยจีไปย้อยท้าตอนจิตวิญญาณเมียนคำปรังเถื่อไออ๋อสามรายการตัดย้อยตีมวยคือเตอเมียนสถีจือบอลจือบาแผบเกตรเมียนไอเตี้ยสถีหายตรเมียนจ้าแกนะตรเจลบองตรอบสมบัติเฟอบอลเฟอกสอลเตอโรคำปรังเตอปันตาตรอบนั่งขวานจ้าปัจจุบันนั่งดอกซานเตสลับเตอเตียสมบัยมีพระตรอบสมบัติเจ้าตองอ้อนนั่งจังตรเฉลี่ยเฟอบอลเฟอโกสอลโยตรอบสมบัตินั่งชนะใหญ่จีบยาวอ๋อไอเมียนไอเตี้ยเมียนซอดตาในยี่อ้ายเกเจสดับทออับรมขนมทออ๋อในยี่อ้ายเกเมียนปังเนี่ยนังหายแก่หาท้าเมียนเมียนสถีเมียนซัลเมียนจากแก่เมียนปังเนี่ยนี่ขังดามตามลำดับมันจะหลอมมวยนะเมียนสถีเมียนซัลเมียนจากแก่เมียนปังเนี่ยนาท้าสัมปราชิกาท้าไปยาวในยี่อ้ายเกเมียนสถีอ้ายเกเมียนซัลอ้ายเกเมียนจากแก่อ้ายเกเมียนปังนั่นหาตาประโยชน์ตะการประโลกเลียกโลกนี้ตะการโลกขังหมกอ๋อดาประโยชน์ตีบูนอติใบปารมัตถะประโยชน์ประโยชน์ดอนละอัดในเย่แนนอมอ้ายเกเรซาเซลจำรานสมาธิเทววิปัสสนานั่นประโยชน์ประนับเพียนอันนั้นสำได้เมียนประโยชน์นั่นคือยังไงนะนับตัวนะอันนั้นสำในเมียนไปยาวจังจะบ้านะปันหลายนั้นครูกระทะปุยยังดำเคยเทจำหน่อยนึงปันแต่ได้ครูได้จำลายเอานี่จังดังทับปัญญายังโยบานปันนะให้ครูบันไทม์เอาไปปัญญาไปโจลสลอยไทม์นะจังสำนู้ได้ได้ตัวยังลายมาบานปันนะไอ้ครูบันไทม์เอาจังยังบ้านจำในบ้อนบันไทม์เคยนี้จังสู้ดับใบโรคจำไล่ชลายมากว่าคาดครูบันไทม์มายังโยไทม์ตีดจำปัญญาบ่อยยังการแต่กลนไทม์มาตีดอ่ะโยก้อยโยแมนเต้จังอันนี้สมได้ละอ้อสมได้เมียนไปยาวโยแล้วนะอ๋อแล้วโจ้ตั้งสมโนตีใบจังไงมันจะไปอติใบอานเพียบซัลเมียนปอนปอนมานคือกนานเพียบซัลก็ไว้คลาได้เคยหลายนักเถิดตกอ้อไม่แน่ข้อมวยซอกในจะบ้าเมาสับเมียนกนเมียนอานเพียบเมาไปทำไมเนี่ยยังจะตีมวยอานเพียบซัลเมียนบูนนะจะสลับคนขายมานะเมียนบูนตีมวยอานเพียบซัลเพื่อเอาตระเจดโดยเชี่ยแต่ตีปีอานาเพียบสลโดยเจียทนามเอาสอดอานาเพียบสลตีใบ
ยังเนี่ยราซาสลังเอาประพฤติล่อจังมีนสลมีนสิกใดล่อนั่งเองเนาะที่บุญสลังคือมีนอานุเพียบโดยเจ้าเก่ามันนี่นี่นั่งอานุเพียบสลมีนบุญไอ้ฟองเนี่ยไทม์เพียมเทียดอ่ะไทม์มีลบไทม์มออานุเพียบด่าต้องอ้อแต่อานุเพียบมีนมีนจ้องไงมดเห็นมันจังหายไปอ่านอภิเษกสั้นมันขอมาอ่านอภิเษกสั้นมันอ่านอภิเษกแผ่มเตี้ยตีมวยมันใส่ลานอภิเษกอ่านอภิเษกสั้นคนอ่านอภิเษกอ่านอภิเษกคือคนปัญญาอภิเษกอ่านอภิเษกคือปัญญาปัญญาอภิเษกอ่านอภิเษกคือบ่นไอ้ธรรมีอภิเษกอ่านอภิเษกคือประท้อนกด่ามาจังไอ้เธออืมอันนั้นจำเป็นไอ้เคยสารนี่ฟังได้ยังบานตุเฉินก่อนบ้าบานเธอบานประมาณสมนูเธอจังนี่อานุเพียบสั่งคุณมันไปโยติสไปโยสามมโนจ้าไอ้บอกเคยนัดเฟื่องเต้าถึงออกคนนี้ฮะดูคุณไม่ได้เต้าไก่สัตว์เต้าอ้อยอารัชโจสมนูติบุญมาองเกียนกัลตมกันอ๋อสมนูติบุญตาสมาธิมีนประมาณย่างคือไว้ก็ล่ะจังเคยตาฉลาดโดยจิตไรสำนวนที่บุญโดยมีนตรโดยตึงอ่อตะคณีนะโดยมีนักเข้าโดยการทำตอนกรบตอนกรบบรรทัดอาสังขารบ้านอาโยบ้านแต่ตัวยกบ้านจังสมาธิสลับเมาส์ไปยังยีแต่ยังอาญีบ้านจิตใบพไนสมาธิมีนปีก็มีนมีนใบก็มีนมีนบุญก็มีนนี่นั่งสมาธิอ๋อสมาธิมีนปีใส่คลาโลกิยะสมาธิโลกัตตระสมาธิอ๋อสมาธิมีนใบใส่คลาขณิกะสมาธิอุปจาระสมาธิอัปปนาสมาธิป้าดูคลาเคยดักขันในกะสมาธิพอคลาเดี๋ยวเคยเมียนดักดาตอุปจาระอัปปนาเยอะมั้งเคยเมียนกายเคยเมียนคลาดักนั่งสมาธิอ๋อสมาธิเมียนบุญไอ้คลาเมียนบุญทำไมพลัดใจพวกยืงหลับเหียนสามมนเมียนชันเตะสมาธิวิริยะสมาธิจตตสมาธินั่งวิมังสาสมาธินั่งสมาธิบุญนะยังครับเหียนน้อยแบบมนมนอ่ะกูทรับไปยลทรับไปเหียนโอ้ยไปยังไปพลิกอยู่ตั้งพลิกจังซาเรามาวันนึงเธอสมนัวตั้งจำปนาขวักปนากรูปไทยเมาจังให้ไปยังสลับโจลคณีเมาถ้าเจี๊ยโลกยะสมาธิหนึ่งโลกกตระสมาสมาธิแต่ปีนั่งก็ตะบานได้ผู้ไอ้สมาธิโลกยะมีนไอ้มีนขะนิกะมีนอปจาระดาอัปปนาก่อนในขนมขะในขนมโลกยะพ้องในขนมโลกกตระพ้องฉะนั้นสมาธิโลกยะสมาธิได้จบในขนมพบสมาธิโลกตระสมาธิได้แลกและจริงจ้าพบนั่งสำหรับมานั่นคือเมียนปีนั่งไอ้ปัญไตมนุษย์ตระโลกตระก็ตรอยฉลองกัดในโลกกิยะสมาธิได้แมนปัจจโรโลกตระเพลียมีจังสำนัวนั่งยอแล้วนะจังมันประบาไอเตปัญหาเรื่องสำนัวจำลายนั่งจังไอ้เปย์คลาสยืนจังบานยืนอาซาสดาบยืนอาซากอดจุ่มน้ำหายยืนอาซาสะสู้ปัญญายืนเจตดอกกาดลายมอยเนี่ยไปคลายยืนสู้คนนี้ได้จุ่มลายได้ครูสมนุได้ครูได้เอาอีนั่งพวกยืนไปหายจีมันอัดสู้คนนี้ตั้งมอยได้ไหมนะนะป่าชโลไปซัวป่าไปคลาวชลาวจริงนังด่าไหมด่าไหมสวยเธอเทิมจริง
น่าสำนัวเรื่องทอเนี่ยนะจังบานครูเนี่ยยี่ปีปีเรื่องสาโกบุญสามมณ์เมนจามไหมสาโกบุญยางเหรอเมนจามไหมเด็ดเฮ้ยเพลย์เตียร์อ่ะนะจะเละสาโกสาโกคือตักษะหมดอ๋อไอเตียร์สาโกบุญเหรอเมเรียนมันกอดเอาแล้วกันครูกอดเอาตาเนี่ยสาโกคือสมัติสาโกคือในปะท้อสาโกคือเยียนในประประปดมันจังปารับใช้ในบ้านเย็นเยื่องในขนมประท้อโลกท้ายจีซาโกได้เมียนประมาณจีเรียลเจริญนะได้สัตว์แต่งหลายโยบานดอยก้อมก้มรอตรองนังหายบานบานครูสานเยรื่อยๆทายืนก้มชี้ยิ้มโยลอยออกเวียมอาจะรู้จีจับกลายนาบานโยกลายนังตือจังบานถอนนั่งบานบานการนายืนโยถอนนั่งยืนยืนอดสมกสมานเหยื่อตามปัญญาท้าวทอปุปจีเรียลเจริญนะហើយយើងជាបុត្រជននេះវាមិនអាចយល់ទៅបាននេះកុំថាដល់យើងតែមនុស្សណាតែទេវតាហ្នឹងក៏យល់ធម៌ហ្នឹងបានដែរកុំនិយាយតែមនុស្សចាំបាននឹកឃើញរឿងហ្នឹងនឹកឃើញការប្រពុតត្រាដឹងឡើងណាទេវតាសួរគ្នាប្រស្នា4ខណាហើយសួរគ្នាអស់12ឆ្នាំលោកគ្នាទៀតណាទេវតាសួរគ្នាសួរប្រស្នា4ខមិនមែននិយាយមាំងគុល38ណាអត់ទេសួរប្រស្នា4ខក្នុងសម័យមួយនោះទេវតាក្នុងឋានតាវតឹងហ្នឹងសួរគ្នាអំពីប្រស្នា4ខប្រស្នាទី1សួរថាតើការឲ្យអវ័យប្រសើរជាងគេនេះហើយមួយទៀតប្រស្នាទី2តើរស់អវ័យប្រសើរជាងគេហើយទី3តើសេចក្តីត្រេកអរបែបណាប្រសើរជាងគេហើយទី4សួរទៀតថាតើអស់អីប្រសើរជាងគេណាសួរគ្នាអញ្ចឹងដល់សួរគ្នាក្នុងឋានតាវតឹងហ្នឹងទេវតាហ្នឹងអត់មានអ្នកណាឆ្លើយរួចទេដល់អញ្ចឹងទៅទេវតាមួយសួរទៅទេវតាមួយក៏ថាមិនដឹងសួរទៅទេវតាមួយទៀតក៏មិនដឹងដល់អញ្ចឹងទៅចេះតែសួរទៅក៏ក្រើកពេញឋានតាវតឹងហ្នឹងដល់អញ្ចឹងបានទេវតាម៉ងនោះគេហៅមកចំណុំគ្នាថាមើលទៅពួកយើងជាកូនចៅទេវតានេះមកទៅបញ្ញាវិសោយណាអញ្ចឹងយើងគួរតែទៅសួរស្ដេចចតឡោកកបាលទាំង4នៅចក្រឋានចតុមហារាជការឯនោះណាឋានចតុមហារាជការទៅសួរទៅស្ដេចចតឡោកកបាលហ្នឹងប្រហែលជាអាចឆ្លើយបានតែអញ្ចឹងទេវតាហ្នឹងគេចុះមកសួរទេវតាថុចាក់ឋានចតុមហារាជការតាវតឹងនៅពីលើឋានចតុមហារាជការណាចុះមកសួរស្ដេចចតុលោកកបាលទាំង4ឃើញទេវតាមកឈូឆក៏សួរចុះទេវតាបុត្រទេវតាហើយមិនក៏នាំគ្នាមកមិនមិនទេវសន្និបាតហ្នឹងមិនក៏ធំធេងក៏ក្រឹកក៏ក្រែងយ៉ាងហ្នឹងមិនរឿងអីបាននាំគ្នាមកច្រើនយ៉ាងហ្នឹងបានទេវតាហ្នឹងថាងស្ដេចចតុលោកកបាលយើងខ្ញុំទាំងអស់គ្នានេះបានសួរប្រស្នា4ខប៉ុន្តែអត់មានទេវតាណាឆ្លើយកោតទេឥឡូវហ្នឹងមករកស្ដេចចតុលោកកបាលទាំង4ហ្នឹងជួយដោះប្រស្នាហ្នឹងឲ្យហើយអញ្ចឹងស្ដេចចតុលោកកបាលហ្នឹងក៏សួរថាចុះប្រស្នាហ្នឹងស្អីខ្លះទៅមើលនិយាយប្រាប់មើលបានទេវបុត្រមួយលើកឡើងថាតើការឲ្យអ្វីប្រសើរជាងគេតើដរុះអវ័យប្រសើរជាងគេតើការត្រេកអរបែបណាប្រសើរជាងគេហើយនឹងការអស់អីប្រសើរជាងគេដល់អញ្ចឹងស្ដេចចាក់ត្រឡប់ក្បាលស្រែកវ៉ាស់ហ្មងទេខ្ញុំក៏មិនដឹងដែរសំណួរនេះប្រស្នានេះវាផុតពីវិស័យរបស់ខ្ញុំក៏មិនអាចដោះស្រាយបានទេមានតែទៅសួរសកទេវរាជឲ្យជាស្ដេចទេវតាព្រោះព្រះអង្គមានបញ្ញាច្រើនមានបុណ្យច្រើនជាងយើងបានព្រះអង្គដឹងទាំងចាក់ត្រឡោកកបាលទាំងទេវតានាំគ្នាហោះទៅឋានតាវតឹងវិញទៅសួរប្រអិនចាប្រអិនឃើញទៅតង្វោសួរទៀតឲ្យចុះណាឯងនាំគ្នាមកច្រើនមានហេតុដូចម្ដេចបានទេវតាហ្នឹងនាំបញ្ហាហ្នឹងទៅសួរសកទេវរាជហ្នឹងឲ្យជួយដោះស្រាយដល់សួរប្រអិនប្រអិនថាទេ
รื่องปัสนานี่เมื่อตั้งวิสัยยังก็ปันนี่ก็ชลายหมดได้เมื่อตั้งเบื่อหัวปีวิสัยเราบอกยังจิตเทวดาตัดทิศยังจังอะไรนี่ปปุตปองกงนาตีนาดูท่าปองบานตราดังเอาจีปปุตยังจังดำนาน้องมันตะสู่ปปุตเต้บานไอดอสลายบานยังจีปันก็ชลายหมดได้บานเตวบัดังปองนึกงวัดจิตปุ่นในเป็นนักเรียนไตรกันดาล่ะเตรียมตื้อนอมคเนี้ยจอกตะการวัดเจตปนต่างอ้อคเนี้ยต่างปันต่างจะตะลอกกบาลเตวบดเตวติดานังวัดเจตปนต่างมูลังปิ้งดอยเตวดาขนมกุมปีนั้นสำนายถ้าผมใบเมินบุญปอนเตวดาจอกตะวัดเจตปนนั่งนะให้เจ้าวัดนั่งปนาตื้อเบอร์ดักดอลผมใบเมินบุญปอนครั้งอ่ะน่ะเตวดานั่นมันครูนโต้โต้เบิ่งจังมันอ๋อได้จังเติ้ลบ้านปะอันนั่งโจลเติ้ลกราบทวายบังกลมยังวัดเจตปนหน่อยพลื้มิ้นปลื้มหายโจลสู่พอทำมาได้เด็ดใจกันได้เทียดมนุษย์ได้ลุ่อหายเจ้าเทวดาสงบสงัดจอกมาสู่ปองได้จังบ้านปุบปุบเลิกสู่ทางมาเรียกมาการสำนักตถาคตมีนหายโดยมาได้บ้านสกัดเทวเรียกยังทั้งปองเทวบดเทวติดาแต่งลายนอมคเนจะลาจอลออดปีชนามไอปองชลายปัสนาบุญคอรมเคยได้ปองสมใบแต่ตู้บังกลมเจียสกะเตวเรียกชลาอิงบานได้แล้วเมียนดมโรปองไอจุยดอกสลายปัสนาตีมวยตากาเอาอย่าไว้ภาษาเชียงเกตากาตารู้หาไว้ภาษาเชียงเกตาสิกได้เตรียมออกแบบหน้าภาษาเชียงเกกาออกตึ้งเนี่ยไว้เตอภาษาเชียงเกบ้านปปุตโลกธาบอปปมาเรียกดำนาเนี่ยแหดนี่รู้แต่แฮดดูชนะหายบ้านแต่ทากุศคำสร้างบารมีบุญอสังไขยนึงมาแสนกับเหมือนเป็นบริจาปรามนึงบารมีถึงสามสับนึงดำใบบ้านตราดังสารไปจะดาเย็นเมียนปลายยาดำใบดอกปัสนาดอกบอกมนุษย์นังเตวดาไอ้เล่ามหาเรียกพร้อมเตียงเตวดาจำสนับจ่อบ้านปปุ๊ดลุกจับประดามสำนายค่ะกาเอาดอกประสาคือกาเอาเนื้อทองเนี้ยเตียนถ้าเอาท้อคือจิกาเอาดอกประสาจียงกาเอาแตงปูงรูได้ประสาคือรูแปรท้อกาเตรจอดอกประสาคือกาเตรจอขนมท้อกาอ้อตือดอกประสาคือกาอ้อตือในตอนนะฮะบางปุตโลกชายมาจังบ้านปองสมได้จิปุตเพียสัทธาสับเตียนนังทำมาเตียนนังจีเนี้ยแต่ทำมาเตียนชเนาะเตียนเตียงปวงนังไอกาเอาไอทำมาเตียนคือชเนาะเตียนเตียงปวงประตอบมาเตียนสับประสังทำมาระสาวจีเนเตะนะสับประสังทำมาระสาวจีเนเตะทำมารู้ชเนาะรู้เตียงปวงนังตีปีดาตีใบสับประระตังทำแม่ระเตจีเนเตะทำมารู้สิกได้เตรจอ้อนะสิกได้เตรจอ้อขนมทอชเนี่ยสิกได้เตรจอ้อเตียงปูงไอ้ดาวตะตีบ้วนโลกสมนายถ้าตันหังขย่าซาปตกหังเจียนี้เนี่ยเตะกาอ้อเตยในตันหาชเนี่ยอ้อเตยในตกเตียงปูงอันนั้นจังอ่ะบ้านเตวดานอมคเนอะนโมตเนียซาทุกเอิงกองนอมคเนพลื้อใจจังมาเตรจอบานตะตัวทอมรู้นังแตงปะอันแตงเตวดาแตงลายนังดอกนังมันเตลสองใส่เห็นไหมช่างบานทางในทอนี่สมัยเตวดานั่งอ่ะก็ชลายบานรวมเคยได้ช่างบานปุ่ยยืมมนุษย์โลกนี่นะทอคลาก็ยืมอายุลออได้นับตอนนี้สมัยแต่ครูปุ่งไปเห็นยืมเนี่ยกลายคลาก็ครูอายุลได้ทอไปกลายคลาหน้าเมนตีมาเธอขู่ยืมใส่ก็เจ๊ต้องอ้อมเมนตีเดี๋ยวครูสานยีปีดาวมาเรื่อยเรื่อยมาเจ๊ตักไล่เจ๊ตักไล่อดเจ๊อดเจ๊ดูคดีเมื่อความนะท้าขนมเปรนี่กระนั้นนี่มาวนี่คือครูเจ๊เชียงยืนแต่ปนังแม่นะเมื่อปนังให้มันประกาศครูเจ๊อ้อหน้าอดเต้บางครูสานยีเรื่อยเรื่อยท้าครูเจ๊ตาดำนาคลาดแต่เราเจ๊ขนมทอวินัยประพุทธแต่ปนังเต้กลายคลาดแต่ขวบวิสัยก็มันอายุลออกบาดไหนร้านแต่ดังดำนานาเพื่อเตยจำร้านดำนานาได้ประพฤติเตยเป็นน้อมตาอันตรายสกอลพลื้อจำร้านสกอลพลื้อในสิกได้บินเนียตะปันนังเทอตอนแมนจำสดับลางเวงจะเตี้ยตะกบ้านนะ
แล้วดักตีมวยดักสำรายมาถ้ากาเอาชนะเอาแต่งพวงคือกาเอาเปรอะท่อเอาทอมาเตียนชนะเอาเตียนแต่งพวงดักตีปีมารูได้ประสาจิงเกะคือรูเปรอะท่อสิกได้เตรจอได้ประสาจิงเกะคือเตรจอขนมท่ออ๋อไอ้ภาษาจริงเก๋คืออ๋อตันนะฮะใครจะมาดีเอ๋ก็จำแน่ละปนังฝ่าสองสายสายเพลงบาดเตียดันจ้วยอีนังมุ้ยก็ได้เวียนมันอ๋อซอเนี่ยยังจังกาเอาในท้อชเนี่ยอ๋อในกาเอาเตียงปวงรู้ในปะท้อชเนี่ยอ๋อรู้เตียงปวงสิกได้เตรียมอ้อขนมปะท้อชนะอ้อสิกได้เตรียมอ้อเตียงปูงกาอ้อเตยในตอนนะฮะอ้อเตยในตกเตียงปูงมันนั่งใครจังไงมีนนั่งไงมีนตาฮะเพลย์เตอร์นังไอ้กัดกัดนังไอ้กัดยืงติ๊กติ๊กจังเตอร์มันกลุ่มจังเอายืงโยในถึงสรองถึงเอาให้ก่อนจำโกลโกลให้โยลหมองปุ๊บปัญญาบอยืงมันอาจหนึ่งอาจตือโรคจะจำอ๋อกรุบติดกระไดบ้านนี่จังจำโกลโกลจังเตอร์จังโยลแล้วนะโยลจังสำนัวจำไล่บ่อยยืงเอวังมาได้จ้อนะจังดังจำไล่ควักขาดนะน้องไอสำนัวไม่ไกลไม่นะยืงสั่งมองสิ่งที่ยืงได้หนึ่งตั้งหนึ่งตักเย็นตั้งเย็นตั้งนะครับยืงตั้งตั้งไงมันคู่ทรมในยีเปี่ยสั่งมองให้ดัดนั่งมาดองให้โดยสั่งสั่งมองให้สั่งดัดยังไปคอกนี่ไหมà sai món ban nay thay vì còn ta chia mình tới là lạ tê đi cả ao dương chẳng vì còn là lạ tê vì ở đại chỉ phân là đó là đách việc đách về rồi rồi hay chẳng sạch thiệt sai món nó sạch thiệt đại chứ về về khó khăn đôi mà đây à lẽ cả nã sai món nó về sai món của hạt ấy lẽ cả nã đách nó về đách của hạt ấy à nó nông nay chẳng đó. Nông nay chẳng nông cái này mình vô mình đang toàn ăn đó sầm nuôi đang tê để xa chẳng cho bự đường sầm nuôi chậm lại chẳng đang mình chẳng là lớn đi còn là tha khu bị vô anh ấy tam bắt tới dừng dừng slot ban để lên bị môn mà khai thoa chia bị cháy đó khnì đừng khnì em này lọp sập mà khai chẳng mình phải bạ tê tê ban kêu đã mà tập lấy máu để xa phụ dưỡng ban cọt hồ chơi chẳng ai vô ban giờ mày lên cha tê ban đi กูสังเคราะห์ในเนี่ยเอาติดเรื่องสัตถิกธาแต่งบัวเนี่ยกูบานยังไงมันมาดองให้แล้วสังเคราะห์ติดมาถ้าเทศนาสัตถินี่สำนักติดเลือกการสำนักเนี่ยสำนักปีโตก้อมก้มห่อสำนักเนี่ยบ้านสำนักโตโตก้มห่อบอกปีข้อสองโลกมิ้นปฏิมาสร้างประสลสังขารบัดเปลี่ยนไปอิมพัลจังข้อขนมสังขารบัดนะโลกสำนักหายสังรวมแล้ววิ่งยื่นสั่งพยายามสั่งผมไปเข้าขนมสักห้าบาทสั่งนะสั่งมองนะดึกยี่ปีมสั่งมันจังสมกมาโตหายสมาตินหายวิจารสังรวมแล้ววิ่งจบสั่งหลังวิ่งอันนั้นหาท่าเทศนาสดสถิตให้ดอสังวระสถิตนี้บานดอท่าสั่งได้การล้างปีกาสองสังรวมสังรวมกาสั่งแต่อดสังรวมอดอดกาสั่งนั่งในใครยังมองไอ้ดาวปะเรย์ที่สัตถินี้สำนักจะเลือกการสบายโรคบริสัทบางยังยี่ปีก็ข้อแก่หาท้าสมาอาชีเวะการจิ้งจำอยู่วัตรเตอร์อันนั้นจำอยู่วัตรเตอร์กาดสัลสัลบอสัทบางปีข้อสองคือโลกสมาอาชีเวะคือประชาบาปทอแน่สเนะจิ้งจำบางยี่เปลืองวินัยประซองนั้นยี่เปียสัลบอสัทนั้นประชาเรื่องมนอะกรมเกียธาสดพลมตะกอนนั่งอะนั่งอะสารล่างอะปากปอเหลืองนั่งอะเหลียบ้องบาปทอนอะในเสนาน้องอะนั่งอะบานสารล่างบ่อในสดบานตามเมียนั่งอะบ่อสดเลยอ๋อมวยเตี้ยไปจะเวกันนะสดที่นี่สำนักจะเลือกกาปิจารณา
สำนักตัวเลือกไปจะยัดสันสัตว์พิจารณาขนมกาโฮปะฮาดึงยิงครับเห็นโซดอไงทวายกลมยังจะยัดทานน้องนะน้องไอ้บอดิโพปะฮาพิจารณาทวีก่อนตายจิตเทียดยิงก่อนในจิตเทียดบอดิโพนำใบตรอตรงกายประพฤติทอตะปนังนำใบประพฤติประมิจารยะทอจังพิจารณาถ้านำใบไอ้กลมอ้อยหาจัดนั่งไปจอบในขนมรูในอ่ะฮะความดังท่าหานั่งกรอบขันตรมตามมาจมไอ้นำใบประพฤติทอตะปนังไอ้นั่งจังนั่งขนมในสังขัยพายมิสัลไหมอันนี้สังสัลบะยังปรามยางบากลางวิ้งบากลางวิ้งปรามยางมิสัลไหมมีในคลาสอันนี้สังสัลปรามยางพิมสัลไหมเนาะสีมุ้ยอะมหันตาไหมมหันตังเราไม่ใช่ป่ะตังจริงมหันตาเมื่อไหร่ทำไหมรำเมย์เนี่ยอ่านสังติมุ้ยอะไรยี่ขมายมาสมรายมาติมุ้ยอ่านสังสัลติมุ้ยได้บุคคลเมียนสัลหายบ้านอ่านสังติมุ้ยรำเมย์จะตัวบ้านพกกับโนพกกับตรอบหายตีปีมันเมียนจุ่มลู่ไอ้ทิศหายมันเมียนสิกได้ประมาทจังเนี่ยได้เมียนสัลคือเมียนกับโนในพกกระทบมันมีนจุ่มลู่หายนั่งมันมีนสิกได้ประมาทแต่นั่งอ่านสังสารตีมวยอตีปีเกตสับเกตสับละอ้อระเมงละใบกรบตื้อตีเกตสับนั่งนะบานในทับเพียบละใบเพียบรงเรื่องเพียบประซาลกะฮาทาจีเกตยุเกตซาลทาวเนี่ยนั่งประพฤติหล่อมีนซาลมีนกุนนะทอไอ้บ่ญีปีอยู่นั่งมายิงญีบายใจตะวิมีน4ประเภทติดอยู่นั่งบายใจนะมีจีประเภทเซ็งគ្នាอยู่นั่งมื้อกะฮาทาอิสระยะยุสกอลเด้ยิงทลบลืออิสระยะยุคือสำนายอยู่นั่งคือតើលើឋានៈតួនេះនីតិដែលគេតែងតាំងតួនីតិថាតើយើងដូចប្រសងអញ្ចឹងតែងតាំងគ្រូសូត្រឆ្វេងគ្រូសូត្រស្ដាំបចតិកាលេខាឬក៏អនុគុណមេគុណឬក៏រាជគណៈអញ្ចឹងទៅគេថាអិសរិយៈយុអានឹងអញ្ចឹងមានន័យអញ្ចឹងមួយទៀតភោគៈធនៈយុគឺអ្នកមានទ្រព្យច្រើនអ្នកអត់ខ្លះអត់មានឋានៈទេប៉ុន្តែមានទ្រព្យច្រើនក៏មានយុះដែរមិនបានយុះគឺកំតកើងទៅណាមកណាគេមិនបើមានទ្រព្យច្រើនគេថាអ្នកមានទៅណាមកណាក៏គេខ្លាចញញើតក៏គេខ្លាចរអាដែរសំបីពេលខ្លះអ្នកមានលុយអាចមានអំណាចជាងអ្នកមានសិទ្ធិអំណាចអាហ្នឹងវាអញ្ចឹងហ្នឹងវាម្យ៉ាងម្នាក់អាហ្នឹងអទី3សមានអ្នកដែលមានយុះព្រោះអាស្រ័យមានគេគោរពស្រឡាញ់ច្រើនអ្នកខ្លះអត់សូវមានទ្រព្យអត់មានយុះស័ក្តិទេប៉ុន្តែទៅណាមកណាគេស្រឡាញ់គេចូលចិត្តច្រើនហ្មងដូចវាថ្កុំថ្កើងមកទៅណាមកណាគេហៅថាមានមោទនភាពព្រោះគេស្រឡាញ់គេរាប់អានច្រើនអាហ្នឹងហៅសមានអាហ្នឹងមានន័យអញ្ចឹងហោមួយទៀតយុះទី4គេហៅកតិកតិហ្នឹងបានន័យថាភាពល្បីគេឈ្មោះល្អណាកតិហ្នឹងគឺសំដៅទៅលើអ្នកដែលមានគុណធម៌មានគេឈ្មោះល្អល្បីសោះស្រាយណាដូចយើងល្បីសម្ដេចជួនណាតលោកអង្គគូសំមន្ធឿនហ្នឹងគេកតិហ្នឹងគឺគេហៅថាកិត្តិស័ព្ទកិត្តិនាមហ្នឹងគឺល្បីហ្នឹងឯងអញ្ចឹងយុស័កហ្នឹងគឺមាន4ប្រភេទហ្នឹងឯងណាថាអត្តន័យយុហ្នឹងអោទី3មិញទី2ហ៎អោទី3អានិសង្សសាលទី3បរិសាទបរិសាទកេមានន័យថាតែងឃ្លៀវខ្លាតែងឃ្លៀវខ្លាក្នុងទីប្រជុំជន
น่ะเมียนเพียบสระสายเมียนเพียบอองอาจเมียนเพียบเคลียวคลาเมียนเพียบสระบ่อโจจะนมจะนามเก๋คือมันไพมันยอมันรุนทดมันตะสลัดมันเอามุกสมยองโจเนี่ยนั่นคืออานิสงส์ระบ่อเนี่ยเมียนสลอพอต่อตะเตี้ยตีบุญรอมแมงมันวงเวงในเปเจ็ดสลามจังเนี่ยเมียนสลคือมันวงเวงี่เนี่ยอดเวงี่เนี่ยอดสลคือตายแต่วงวงเวงเนี่ยเมียนสลคือตายแต่มันวงเวงอ่ะตีพรำมันตัวปมปีใบทะเลยขันตื้อเรียงกายตื้อรอมแมงตื้อก้าขนมตีสกเตะพบสัวเตวโลกสกเตะพบนั่งไงจังกลายดั่งเนี่ยได้เมียนสัลคือรอบปีมนุเตวดาอันนั้นอ่ะอันนั้นกลายเนี่ยเมียนสัลในตมมนุนี่บางยี่ปีสมัติมนุเนี่ยจวบตมสัลปรามสัลปรามธรรมดานั่งในสมัติมนุจวบมนุบัสลปรามนั่งเมนเฟอร์สมาธิไอไทม์ติดอาจลางตะดอลวิตะดอลเตเตวดาไอสลปมใบสลดับดังอัตียงเตวดาสลปมใบสลดับได้ปวดเตวดาไหมเนี่ยไปเพียสามปีปัสนาบุญคอไหมเนี่ยบัดกระดับปีชนามนั่งเมนดับปีชนามเตวดาเต้นะดับปีชนามมนุเยอะไงดับปีชนามมนุเยอะไงไอ้บ่ดับปีชนามเทวดามนุษย์ยืงไอ้นะอยากจะล้อมจะเกิดประมาณมองเหรออะไรทานทานตาบัดตังนั่งอ่ะยังเกิดมาทานตาบัดตังยังกระทายืงหัวมาร้อยชั้นบ้านทำมาโยมมาไงเกตีฮะอายุเกมาปอนชนามตบไอ้บ่เกิดจีชนามมนุษย์ยืงมาปอนชนามตบเวสมาประมาณสามสับประมวยเก้าประมวยเลียนชนามมนุษย์เกิดชนะมนุษย์อ่ะอายังเกิดเมื่อให้ดับปีชนะเทวดาไหมแมนเต้ดับปีชนะเทวดาไหมอัตหัวเต้แล้วเกิดมาโดยบ้านมาไงเทวดาเพราะเนี่ยดับปีชนะให้เกมร้อยชนะเนาะจะยืมร้อยชนะมันบ้านยุบไงกี้อันนี้ดับปีชนะเกิดเมื่อมันในตีเทวดาฮะมาจึงปันมาเมื่อบานประมาณบานปีใบหนึ่งตีอ้อได้เมื่อกันเมื่อแล้วยังกันแต่จะนวดแจกันเงยโยธาแล้วมาหอยชนามยืมบานมายกมาไงกี่แล้วกันถ้าดับปีชนามยืมวิ่งดอกวิ่งดับปีชนามยืมดับปีชนามยืมแล้วกันจะเตะมาดาวิ่งไปประมาณบาทปีใบนี่ตีนั่งก็เติร์ดมาได้ฮะนั่นจังบ้านทับบ้านมาอยู่ที่ทามาแล้วบ้านไอ้จังบ้านมาเพลเตวดานั่งนะแม่นได้สำไรแมงก็เลยสู้ไอ้เตวดาจะลาจอลมาเหมือนุจะลาจอลเตวดาจะลาจอลอดปีชนะเม็ดดับปีชนามเทวดาเต้ดับปีชนามยืนนั่งนะก็จิตชนามมนุษย์ยืนนั่งนะฮะชันมันเปรื่องยังไงแต่ชันมันเปรื่องไหมเทวดาน่าก็ชันยานั่งทอมนะบอกเก๋เทวดาเยอะเท่าเก๋แหลกนะบอกเทวดาแกหาท่าอาหาตบอาหาตบก่อนแต่นักตะชายอาจเป็นตะจำใบตะเสาใจตีนังเตวดานังอายุตบสมพอตบอาหาตบอาทับปะได้ตบปอสมบอลเจ็ดตบเกรูปตบสมเลงตบคลันตบรูตบนั่นคือเจี๊ยสมบัติบัตเตวดาอันนั่งจังจังนั่งถ่ายโยลจำนักนั่งนะแล้วนี่ยี่ปีสมนัวบิ้งลายน้ำมันยลสัวหายก็มาเสเซจะล้อมแล้วปรำสมนัวประไทมจังสมนัวไงนี่ไปจับแล้วโจสมนัวทำไมตีมุ้ยสมนัวตีมุ้ยตาเครื่องกาเปียสลเมียนปั่นมานย่างคือไว้คลา
น่านั่งหัวหัวเครื่องกาปีสัลต้องใส่เครื่องกาปีสัลเมียนประมาณจ้างไว้คละสนุตีปีตาสัลเมียนละกันนะโดยมาได้เมียนประมาณจ้างคือไว้คละนั่งหัวละกันนะสัลดาวสนุตีใบตาบกโกดักสัลตรายตัวโตประมาณจีดอีก่อนลืมมาจีดดังครูสลับในเย่ประมาณดองอ่ะมันจังซาเรลางเบ่งมันจังโหสาวเขียวสดับสำเร็จครูพิยลสามมนแล้วก็มาแบบบ้าเราอ่ะแต่เราอ่ะสำเร็จหน้าได้ครูในเย่ปีเรื่องสัตว์เจียมแต่เรากลายนั่งมาเบ่งมาดมอนั่งเคยไงเมียนใบใจจีปีแล้วแต่เราเมื่อสำเร็จนั่งลางเบ่งเมียนปีอ่ะตอนโยแต่เจียมนั่งมวยสดับหลายนั่งเบ่งเมียนปีพไนอันนั้นก็ถ้าบ้าเหี้ยวโหเชิญยังกูเพียบหายโสดับสำเร็จลางวิ่งฟังอาจารย์ช่วยช่วยเรียวรออาจารย์กิมรอเอาอยู่อ๋อแล้วสำนวนตีบุญตาจัดสงบหนึ่งจัดสะอาดมวยน้ากาดมนรอสงบแต่สะอาดต้องมวยน้ากาดมนขณะจัดสะอาดนั่นขณะจัดสงบจังว่าแล้วจังคลายไม่แล้วดังยินน้ำไม่จัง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 ไม่จังไทม์กองสกูตี้ได้กิ้งสู้แต่มวยแต่กระหม่อมมันตาอัดเมนเมนจังดังไอ้แล้วคลายปีก็คลายได้ป่ะปีอ่านน้ำมันอ่านน้ำคอยสำนวนนั่งปีปีมาได้สำนวนนั่งอ่ะอัดเชิญนี่พอคอนจังดังอาณามนอาณากรอยตาจังปนัดมือก็รู้ได้ไอ้ดาสมนุตีตีปรามเนี่ยตาสถีสายมองนั่งสถีได้ขอกเนียโดยมันได้จังอาสายมองนั่งวิมินละกันนะแบบไม่อยากได้ก็วิมินละกันนะแบบไม่เออตั้งจำมือจำลายสายจริงคือไงครูสลับเยรื่อยเรื่อยอะสถีได้สถีสายมองน่ะนะสถีได้บกเกตเต้เปลี่ยนปีได้ให้สายมองเปลี่ยนใบนั่งคู่เพียบไปให้ปันดาไม่ได้เลยปันตาขลังบ้ารอนะคู่เพียบไปให้แต่สายมองเปลี่ยนใบได้เปลี่ยนปีนั่งเพียบเลยจะให้มองไอ้กัดโจรแล้วเด้อปันตาแล้วอะปีนั่งใส่คลาให้อะใบนั่งใส่คลาหัวดักครูไหนพวกครูสลับเปลี่ยนสามบนหัวใจปัญหาอยู่พลิกจังบ้านสำนัวนั่งเปคละด่านั่งนำใบซาเรอเมรินจ่ามาวิ่งพองนำใบกับมอยพลิกจังนักเมื่อตาปีนั่งหน้าใบนั่นจังสายมองเมียนใบดักเมียนปีจังด่าเตอร์ใบนั่งใส่คลากอคอโก้ไอ้ดอลดักนู่กอคอด่ามาใส่กีนั่งเรียวโดจังอัดเมนไอชงอลแล้วนะขนมสมโนนั่งนะอัดเมนชงอลสู้จุ่มลาวยี่เต้นะปนาเปียขนมตีนี่จ้าฮะครูจังยี่เปลืองเปียต้าอัดชงอลอัดยอลเปียนะสู้ให้กับมาจะลำเปียเข้าแมนมาสู้จุ่มลาวมองนี่เต้มองนี่เป็นมองจำลอยแล้วส่วนดองเตี้ยเรื่องสำนวนนี่อัดโยทางจำนักแน่ไปเจ้าเฮ้ยอัดโยทางนำกันดักทำไหมแล้วบัดโยคล้ายแล้วเกิดเมื่อบัดไทม์ที่ตึ้อะไรเวทด้วยเรื่องสำนัวนี่วิอัตเมนน่ะนาคลั่งนาคเศร้าจีอะไรนาเด็กเศร้าก็ราดใจนะมอง
อากลายคลั่งหรือกลายเจ๊จังมาสำนัวคลักคลั่งก็ได้บ่ยังเจ๊ก็ยอดปัญหาได้ป้าสำนัวคลักทู่บ่ยังอดเจ๊ก็ปัญหาคณะใส่ชื่อมาแล้วผมคณะอดเจ๊ะอะไรแล้วเรื่องกาเปียสัลละเรื่องกาเปียสัลละเมื่อหายอ่ะอันยลอ่ะเออดังเถอะยลไอ้รอเละคณะอันบอสัลสัลลมีนไซจีเละคณะไอ้สัวมันยางที่นะมันทำเละคณะทอมดาได้โอ้มันยางที่นะอ่าเรานั่งบัดทามดังหลายรถแต่เมื่อไม่เรียนจับปิศาลมาหอมเมื่อเติร์ดเคยยังไม่เรียนจ้าได้เรียนมาไอ้มันจะจ้าอยู่ม้านี่แต่ม้านโดยมาคายมันนี่เนี่ยจังตรอเมื่อเราเมียนไอ้ซาสนูสนูขนมนี้บางยี่ตื้อซาแต่สนูได้เรียนให้ก่อนจะท้าสนูទី4នេះវាជាសំណួរក្រៅប៉ុន្តែប្រົບក្នុងកិច្ចប្រតិបត្តិតាល់ខ្លួនបើក្រៅពីហ្នឹងសិតតែមេរៀនដែលរៀនហើយទាំងអស់អត់មានមេរៀនណាដែលអត់បានរៀនទេប៉ុន្តែខ្លួនឯងនឹកឃើញដាក់បានអាហ្នឹងគ្រូដឹងទេប៉ុន្តែគ្រូអ្នកបរៀនគ្រូដឹងថាគ្រូបរៀនហើយអស់ហើយបើកណាអត់សោះទេស្អាតអញ្ចឹងសំណួរទី4នេះវាគាត់ថាឲ្យយើងគិតមើលខ្លួនយើងណាកើតមុនណាកើតក្រោយចិត្តស្ងប់ចិត្តស្អាតណាមួយណាវាកើតមុនគណៈចិត្តហ្នឹងអាស្អាតកើតមុនឬអាស្ងប់កើតមុនហ្នឹងមើលផ្ទៃចិត្តរបស់យើងអង្គុយសមាធិហ្នឹងមើលខ្លួនឯងអញ្ចឹងយើងថ្ងៃនេះប៉ុណ្ណេះចុះណាហ្នឹងហើយសង្ឃឹមថាស្អែកកែបានបន្ទុកឡើងច្រើននេះបងតែជាងណាបងអត់ដឹងណាបងសារោគ្រោះទៅស៊ូរោ